హాయ్ ఎవ్రీవన్, సెల్ఫ్రాస్ట్ బ్రాండ్ ఫ్రీజర్ స్టాక్ లోకి వచ్చినాయండి. మిషన్ కి వచ్చేసి 5 years వారంటీ ఉంది. అంటే మీరు ఫ్రిడ్జ్ గాని వాడుకోవచ్చు, ఫ్రీజర్ గాని వాడుకోవచ్చు. 100 లీటర్స్ ఇన్సైడ్ చూడండి, స్మాల్ బాస్కెట్ ఇచ్చున్నారు. 2 బాస్కెట్స్ ఉన్నాయండి. సెల్ఫ్రాస్ట్ మనకి బ్లెండర్ కూడా స్టాక్ లోకి వచ్చిందండి. 2 jars ఇచ్చున్నారండి మిషన్ కి. అంటే సైడ్ ఉన్నాయండి, మళ్ళీ కిందకి పడి. హాయ్ ఎవ్రీవన్, సెల్ఫ్రాస్ట్ బ్రాండ్ ఫ్రీజర్ స్టాక్ లోకి వచ్చినాయండి. అండ్ ఆల్సో బ్లెండర్ కూడా స్టాక్ లోకి వచ్చింది. ఈ ఫ్రీజర్ సెల్ఫ్రాస్ట్ మీకు తెలుసుంటే ఇట్స్ అన్ యుఎస్ బ్రాండ్ అండ్ బాగా రిక్వైర్మెంట్ ఉంది మార్కెట్ లో. అండ్ ఓపెన్ చేసి ఇప్పుడు చూపిస్తా డిఫరెంట్ మోడల్స్ ఏమేమి వచ్చినాయో. సో ఈ మోడల్ 300 లీటర్స్ అండి. ఇప్పుడు ఓపెన్ చేసి చూపిస్తాం. అండ్ ఇక్కడ చూసారు కదా, సెల్ఫ్రాస్ట్ అనేది యుఎస్ బ్రాండ్ అండి. ఇట్స్ ఎ మిడిల్ బై కంపెనీ. అండ్ మిషన్ కి వచ్చేసి 5 years వారంటీ ఉంది. 3 years వచ్చేసి కాంప్రహెన్సివ్, అంటే మొత్తం బాడీకి కంప్రెసర్ కి అన్ని పార్ట్స్ కి 3 years అండ్ 2 years ఎక్స్ట్రా వచ్చేసి కంప్రెసర్. సో టోటల్ 3+2 వారంటీ అండి. అండ్ ఇక్కడ చూస్తుంటే మీకు టెంపరేచర్ కంట్రోలింగ్ ఉంది. కింద పక్క టెంపరేచర్ -2+ అనమాట. అంటే మీరు ఫ్రిడ్జ్ గాని వాడుకోవచ్చు, ఫ్రీజర్ గాని వాడుకోవచ్చు అనమాట. సో ఇక్కడ టెంపరేచర్ కంట్రోలింగ్ ఉంది. అండ్ ఇక్కడ లోపల పక్క మీరు చూస్తే ఇదిగోండి, అండ్ సైడ్ బాస్కెట్ ఒకటి ఇచ్చున్నారు. అండ్ ఇదంతా స్పేస్ ఫర్ కీపింగ్ ప్రోడక్ట్స్. సో ఇక్కడ మోడల్ నెంబర్ చూడండి, 322 HD. ఇది 300 లీటర్స్ అండి. అండ్ 51 kgs వెయిట్ ఉంది. కరెంట్ వచ్చేసి 1.68 amps అండి. అంటే సుమారు 225 watts. ఒక 5 గంటలు మిషన్ కంటిన్యూస్ గా ఆగకుండా నడుస్తే 1 యూనిట్ తీసుకుంటుందండి. కానీ కూలింగ్ అయిపోయిందా ఆటోమేటిక్ ఆగుద్ది కదా. సో టోటల్ ఒక 5 hours అసలు డోర్ తీసి వదిలేసాం అనుకోండి, సుమారు ఒక 1 యూనిట్ అనేది పవర్ అనేది కాలుతుంది. ఇక్కడ కూడా బ్రాండ్ చూడండి, సెల్ఫ్రాస్ట్ మిడిల్ బై కంపెనీ బై యుఎస్. వెరీ స్ట్రాంగ్ మిషన్ అండి ఇది. అండ్ డోర్ హింజెస్ అనమాట, ఈ బ్యాక్ సైడ్ డోర్ హింజెస్. సో టోటల్ 4 మోడల్ స్టాక్ లోకి వచ్చినాయండి. 100 లీటర్స్, 200 లీటర్స్, 300 అండ్ ఆల్సో 500 లీటర్స్. ఆల్ ఆర్ సిమిలర్ మోడల్స్ మీరు చూస్తుంటే. అండ్ అన్నిటికీ సేమ్ ఇందాక ఎక్స్ప్లెయిన్ చేసినట్టు 300 లీటర్స్ కి టెంపరేచర్ కంట్రోలింగ్ ఫ్రమ్ +degree to -degree. అంటే ఫ్రిడ్జ్ గాని వాడుకోవచ్చు, ఫ్రీజర్ గాని వాడుకోవచ్చు. ఇదిగోండి 100 లీటర్స్ ఇన్సైడ్ చూడండి, స్మాల్ బాస్కెట్ ఇచ్చున్నారు. అండ్ ఆల్సో స్టెప్ ఉందన్నమాట మీకు. అండ్ స్మాల్ ఈ కాఫీ అవుట్లెట్స్ కానీ టీ అవుట్లెట్స్ కి అండ్ ఎక్కడైతే స్మాల్ స్పేస్ ఉందో దిస్ ఈజ్ మోర్ దెన్ ఇనఫ్. నెక్స్ట్ మోడల్ వచ్చేసి ఇది 200 లీటర్స్ అండి. ఇదిగోండి హై స్పేస్ ఉంది. అండ్ ఆల్సో మీకు బాస్కెట్ అండ్ స్టెప్ సిమిలర్ మోడల్. అండ్ ఇది 300 లీటర్స్. లోపల పక్క ఒక సింగిల్ బాస్కెట్ ఇచ్చున్నారు. అండ్ ఇది 500 లీటర్స్, డబుల్ డోర్ వస్తుంది 500 లీటర్స్. అండ్ దీనిలో వచ్చేసి 2 బాస్కెట్స్ ఉన్నాయండి. అండ్ మీరు చూస్తుంటే పఫ్ ఇన్సులేషన్ కూడా వెరీ థిక్ పఫ్ ఇన్సులేషన్. ఇది కూడా డోర్ కూడా హెవీ పఫ్ ఇన్సులేషన్ ఉంది. మా ఛానల్ ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి. మా షోరూమ్ లో మీరు 300+ ఫుడ్ అండ్ గేమింగ్ ఎక్విప్మెంట్స్ లైవ్ గా చూడొచ్చు. సో ఈ ఛానల్ ద్వారా మీకు ఫాస్ట్ ఫుడ్ ఎక్విప్మెంట్స్ అండ్ బిజినెస్ ఐడియాస్ గురించి డీటెయిల్డ్ గా మీకు అందిస్తాం. క్వాలిటీ అయితే బాగుందండి. అంటే డిఫరెంట్ సెగ్మెంట్లు ఇప్పుడు రిలీజ్ చేశారు. ఇదివరకు ఏంటంటే సెల్ఫ్రాస్ట్ ఇంపోర్టెడ్ వచ్చాయి, బట్ ఇప్పుడు లోకల్ మ్యానుఫ్యాక్చరింగ్ జరుగుతుంది ఈ మోడల్స్ అన్ని. క్వాలిటీ ఈజ్ వెరీ గుడ్. అండ్ కింద పక్క కూడా అన్నిటికీ వీల్స్ ఉన్నాయి. సో ఈజీగా మీరు ముందుకు కానీ వెనక్కి కానీ ఈజీగా జరుపుకోవచ్చు. సో వీల్స్ చూసారు కదా, బ్లాక్ వీల్స్, ఈజీగా జరుపుకోవచ్చు. అప్రాక్సిమేట్లీ 12 hours మీకు కంటిన్యూస్ గా రన్ అవుతాయి ఆగకపోతే. అంటే డోర్ ఇలా ఓపెన్ చేసి పెట్టేస్తే 1 యూనిట్ అవుద్దండి. అండ్ సెకండ్ మోడల్ వచ్చేసి ఇది 130 అండి. సో అప్రాక్సిమేట్లీ అరౌండ్ 7 to 8 hours కి 1 యూనిట్ కాలుతుందండి. అండ్ నెక్స్ట్ 225 మోడల్స్, ఇది అరౌండ్ 5 hours కి 1 యూనిట్ కాలుతుంది. అండ్ 500 మోడల్, ఇది వచ్చేసి 4 hours కి 1 యూనిట్ కాలుతుందండి. అండ్ సెల్ఫ్రాస్ట్ మనకి బ్లెండర్ కూడా స్టాక్ లోకి వచ్చిందండి. ఇది కూడా మీకు ఓపెన్ చేసి చూపిస్తాను. స్పెసిఫికేషన్ చూడండి, ఇట్స్ రేటెడ్ పవర్ 1680 watts విచ్ ఈస్ ఈక్వల్ టు 1.7 kilowatt. అండ్ మాక్సిమం స్పీడ్ వచ్చేసి 28,000 RPM. వెయిట్ ఆఫ్ ద మిషన్ 5.5 kgs అండి. అండ్ మార్కెట్ లో జనరల్ గా JTC అనేది మోస్ట్ పాపులర్ బ్రాండ్. ఈవెన్ సెల్ఫ్రాస్ట్ ఈజ్ వెరీ వెరీ గుడ్ క్వాలిటీ. మేము ఆల్మోస్ట్ ఒక 1 year నుంచి ఈ మోడల్ అమ్ముతున్నాము. అండ్ ఇది వచ్చేసి 2 jars ఇచ్చున్నారండి మిషన్ కి. ఒకటి వచ్చేసి స్మాల్ జార్, ఇంకోటి పెద్ద జార్. సో ఈ మోడల్ CB606J2 అంటే 2 jars అని వాళ్ళ మీనింగ్.
ఇది వరకు CB606 మోడల్ వచ్చేది. అండ్ ఈ జార్ వచ్చేసి అప్రాక్సిమేట్లీ అరౌండ్ 2 లీటర్స్ జార్ ఇచ్చున్నారు. అండ్ ఈ జార్ వచ్చేసి అరౌండ్ 900 ml జార్ ఇచ్చున్నారు. ఈవెన్ 1 లీటర్ కూడా దీనిలో పడుతుంది. సో వెరీ స్ట్రాంగ్ జార్. ఈవెన్ అంటే వెయిట్ ఆఫ్ దిస్ జార్ మోర్ బెటర్ దాన్ JTC కంటే హెవీ ఉంది. బట్ బోత్ ఆర్ గుడ్ పర్ఫార్మెన్స్. JTC ఈజ్ ఆల్సో వెరీ గుడ్ బ్రాండ్. దిస్ ఈజ్ ఆల్సో వెరీ గుడ్ మోడల్. కంట్రోల్ ప్యానల్ చూడండి, జస్ట్ ఆన్ ఆఫ్ స్విచ్ అండ్ లో హై అండ్ పల్స్. ఇదేంటంటే స్ప్రింగ్ యాక్షన్ స్విచ్ అనమాట. నొక్కి వదిలితే మీకు ఆగిపోద్ది, ఆన్ అయ్యి ఆగిపోద్ది అంతే. అండ్ దీస్ టూ ఏంటంటే మనం ఎప్పుడైనా ఇక్కడ సైడ్ కి అడ్డుకున్నాయి అనుకోండి ఏదైనా మెటీరియల్, ఇది పెట్టి ఇలా అనుకోవటానికి, అంటే సైడ్ ఉన్నాయన్నీ మళ్ళీ కిందకి పడి మళ్ళీ గ్రైండ్ అవడానికి ఈజీగా ఉండటానికి ఈ 2 జార్స్. స్మాల్ వచ్చేసి ఈ స్మాల్ జార్కి ఇచ్చున్నారు, పెద్దది వచ్చేసి ఈ పెద్దదానికి ఇచ్చున్నారు. సో విజిట్ చేయండి. అండ్ నెక్స్ట్ వీక్ ఈవెన్ వర్టికల్ డిస్ప్లేస్ కేసెస్ కూడా స్టాక్ వస్తున్నాయి. Celfrost. As of now, today we got only chest freezers in stock. Thank you, friends.